시그널이 너무 안 좋습니다. 딱 한 칸 뜨는데 응답을 드리고 싶은데 이 의미가 없을 것 같아요. 포터블이시 뭐 핸디신지 이 산골짜기에서도 신호가 들어온다는 게 지금 모빌 휘입 안테나가 연결되어 있는데요. 조금 의외의 신호가 들어와서 깜짝 놀랐습니다.
CQ. 여기는 델타 시에라 5. 저는 새벽 시내권에 지금 현재 아파트 옥상에 서충 옥상에서 3단 집도 공수하고 있습니다. 출력은 지금 한 25와트 정도로 조절되고 있고요. OEM도 아마 3단 집으로 이렇게 공수가 있으면 와. 차 위에도 눈이 제법 쌓였네요. 오늘 기온이 그렇게 많이 내려가지는 않았는데 산 위가 돼서 그런지 그래도 영하 3도 정도네요. 따뜻합니다, 겨울이. 지역 주민들한테 물어봐도 이번 겨울이 따뜻하다고 하고요. 눈이 뭐 쌓여 있고 그런 게 거의 없다고 합니다. 비가 돼서 내리고, 특히 경상도 쪽은 더 그런 것 같아요. 눈이 다행히 한방눈이 아닌 쌀아기 눈이 내리고 있어서 내려가지고 뭐 차에 그렇게 많이 쌓이지는 않았습니다.